أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. تلك آيات الكتاب الحكيم. هدى ورحمة للمحسنين الذين الذين يقيمون الصلاة ويؤتون الزكاة وهم بالآخرة هم يوقنون. أولئك على هدى من ربهم وأولئك هم المفلحون. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا. أولئك لهم عذاب مهين. وإذا تتلى عليه آياتنا ولى مستكبرا كأن لم يسمعها كأن في أذنيه وقرا. كأن لم يسمعها كأن في أذنيه وقرا فبشره بعذاب أليم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކަނޑުތަކާ ބިންތަކުގަ އެންމެ އަގުހުރި ޢިލްމީ ޖައުހަރުތައް ލައްވާ، ޢިލްމުގެ މަތިވެރިކަން ހާމަކޮށްދެއްވި ހުސްޠާހިރުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމްގެ ގުލްދަސްތާތަކުން ވެދުން ކުރަނީ، އިސްލާމީ އުއްމަތަށް ޢިލްމުގެ މަތިވެރިކަން ހާމަކޮށްދެއްވި މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. އަދި މި ޞަލަވާތުގަ އިތުރު އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ދައުލަތުގެ ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ތަޢުލީމީ ދާއިރާގެ ހިންގުންތެރި ވެރިންނާ ސްކޫލްތަކުގެ ވެރިން، ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ހާއްސަކުރެވިފައިވާ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ މަތީ އަރުތައް ޙާޞިލްކުރި ޝަރަފްވެރި އަރުތަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ހިތްގައިމު ހެދުނު ބާއްވާ މި އުފާވެރި ރަސްމިއްޔާތަކީ، 2025 ވަނަ އަހަރު ސާނަވީ އަދި މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ، މަތީ އަރުތަތައް ޙާޞިލްކުރި ދަރިވަރުންގެ ޝަރަފުގަ ބާއްވާ މަތީ އަރުތަވެރިންގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތް ހުށަހަޅާދޭނީ ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ގްރޭޑް 11C9ގެ ދަރިވަރު، އަޅުގަނޑު އައިނީ މުންތަޒިމް. އަދި އަޅުގަނޑު ގްރޭޑް 12S2ގެ ދަރިވަރު އީޒާން ޢަލީ. 2025 ވަނަ އަހަރު ސާނަވީ އަދި މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތުގެ ފުރަތަމަ ދަންފަޅި ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ސާނަވީ އަދި މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ ފަޚްރުވެރި ރަން ވަނަތައް ޙާޞިލްކުރި ދަރިވަރުންނަށްޓަކާ، މިފަދަ ޝަރަފްވެރި ޙަފްލާއެއް ތަޢުލީމީ ވުޒާރާގެ ފަރާތުން ބޭއްވެވުމަކީ، އެ ދަރިވަރުންނަށް ލިބިގެންދާ ނުހަނު ބޮޑު ހިތްވަރެއްކަން ޔަގީން. މިއަދު މި މާލަމުން ފެނިގެން މި ދަނީ، މި ދަރިވަރުން ކުރި ބުރަ މަސައްކަތް ޤައުމީ ފެންވަރުގަ ބަލައިގަނެ، އެ ދަރިވަރުންގެ ކާމިޔާބީގެ އަގު ވަޒަންކުރާކަމުގެ ރީތި މިސާލެއް. ޢިލްމާ، ހުނަރާ، ތަރުބިއްޔަތަކީ ޤައުމެއްގެ ކުރިމަގު ބިނާކޮށް، ފަހި ރާސްތާއެއް ކޮށުމަށް އެންމެ މުހިއްމު ބަހާ. މިއަދު އަޅުގަނޑުމެންގެ ގައުމުން މި ފެންނަނީ މިދެންނެވި ބަހާޔަށް ދެވެމުންދާ ސަމާލުކަން. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އަޅުގަނޑުމެން ފަދަ ދިވެހި ޒުވާން މުވާޠިނުންގެ ހިތުގަ އުފެދިގެންދަނީ ޙުއްބުލް ވަޠަނުގެ މަތިވެރި ލޯބިކަމާ މެދު ޝައްކެއްވެސް ނެތް. މި މަޤާމްގަ ހުންނައިރު އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ އަޅުގަނޑުމެންގެ ޝާޢިރަކު ވިދާޅުވެފައިވާ ރައިވަރެއް. ވާތީ ކިޔާ ދަރިފުޅޭ، ބާޒާއިތާ ކުކުޅުކޭ، މާކަނާ ރަވަޔާއިތޭ، ފާހިގެންނަމޭ ގެނެސްދޭ. ޔާރަތަފަ ބޮޑައި ލޮޅިއާއި، ރާބޮންޖާއި ފިނދަނާއި. އާދެ، ދަރީން ކިޔަވާ މޮޅުވީމާ، ސާބަހާ ހިތްވަރު ދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ކާބަފައިން ވެސް އެދުވަސްވަރާ ގުޅޭ ހަދިޔާ އެކުދިންނަށް ގެނެސްދޭކަން މިފަދަ ރައިވަރުތަކުން އަޅުގަނޑުމެންނަށް ހާމަވޭ. މިއީ ތަޢުލީމަށް ދިވެހިން ކުރާ ލޯބީގެ މަތިވެރިކަން ހާމަކޮށްދޭ ފުރިހަމަ މިސާލެއް. މިއަދު މި މާލަމުން ފެންނަމުން މިދަނީ، ޢިލްމީ ގޮތުން ކާމިޔާބު ހޯދި ދަރިވަރުންނަށް މުޅި ޤައުމު ހިތްވަރުދޭ މަންޒަރު. އާދެ، ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފަށާދިނީ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ގްރޭޑް 11S11ގެ ދަރިވަރު ސަނީމް މުޙައްމަދު ޝިނާން މުނީރު. ކުރިއަށް ދެން އޮތީ، ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން އަދި ރަސްމިއްޔާތުގެ ބައިވެރިންގެ ޝަރަފްގަ ޣާޒީ ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދޭ މަރުޙަބާގެ އައިޓަމް. ގަތަމުން އެކުލެވޭ މަލުން ޝަރަފުން މަތިވެރިވި ކަތުން ވިދަމުން އަރުތަވީ ވެރިން. އުފަލުން މަރުޙަބާ ދުލުން. ހަފުލާއިން ޝަރަފުވިޔޭ މެހެމާނޭ އަރިސްވެވޭ. އުފެދޭ މާމަލުގެ ވަހުން އުފަލުން މަރުޙަބާ ދުލުން. ޢިލްމީ ކުރިއެރުންތަކުން ޙިލްމާ މޮޅު ސިޔާސަތުން. ތަޢުލީމީ ވުޒާރާ އުފަލުން މަރުޙަބާ ދުލުން. ޢިލްމީ ކުލައިގަ އާރޯކަން ގެނެސްދޭ. އެދުރުންނަށް ވިދާ މުތުން އުފަލުން މަރުޙަބާ ދުލުން. ދީގެންވާ ނަސޭހަތެއް އޯގާތެރިކަމާއެކީ. ބެލެނިވެރިންނަށް ލޯބިން އުފަލުން މަރުޙަބާ ދުލުން. ހަފުލާގަ ޝާމިލްވާ ލޮބުވެތިވި ފަރާތްތަކަށް ލޯތްބާއެކު ހިތުގެ އަޑިން އުފަލުން މަރުޙަބާ ދުލުން. ތިޔަ ހުށަހަޅާދިން ފުރިހަމަ އައިޓަމަށްޓަކާ އައިޓަމްގަ ބައިވެރިވި ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ދެންނެވުމާ ޖަލީސުންނާ މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. 2025 ވަނަ އަހަރު ސާނަވީ އިމްތިޙާނުތަކުންނާއި އަދި މަތީ ސާނަވީ އިމްތިޙާނުތަކުން ގައުމީ ފެންވަރުގަ ފާހަގަކުރެވޭ ފަދަ ނަތީޖާތައް ލިބުނު ދަރިވަރުންގެ ޝަރަފުގަ އެކުދިންގެ ކާމިޔާބީ ފާހަގަކުރުމުގަ އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން ބާއްވާ ޙަފްލާއަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާއާއި އަދި ވަޑައިގެންނެވި އެންމެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި މި ފުރުޞަތުގަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގަ އަޅުގަނޑާ އެކުގަ މަސައްކަތް ކުރައްވާ އަޅުގަނޑުގެ ޓީމްގެ އެންމެހާ ބޭފުޅުން، އެކި ވަނަތައް ލިބުނު ހުރިހާ ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި މިނިސްޓްރީގެ އިސް ވެރިން، ޕްރިންސިޕަލުން، ބެލެނިވެރިން، އަދި މިތަނުގެ ވަޑައިގެން ނެތްކަމުގަ ވިޔަސްމެ، މި ދަރިވަރުންނަށް އުނގަންނާދިނުމުގެ އެކި މަރުޙަލާތަކުގަ މަސައްކަތް ކުރެއްވި ހުރިހާ މުދައްރިސުން ޝާމިލު ކުރަން. ޝައްކެއްނެތް، ދަރިވަރުންގެ ކާމިޔާބީ އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ، އަންނަން އޮތް މުސްތަގުބަލަށް، އަންނަން އޮތް ޖީލުތަކަށް ކިޔެވުމުގެ މުހިއްމުކަން ހަނދާންކޮށްދިނުމަށް. މިފަދަ ޙަފްލާއެއްގަ، މިފަދަ ޖަލްސާއެއްގަ އަޅުގަނޑުމެންނަށް ދަރިވަރުންގެ ކާމިޔާބީގެ ވާހަކަތައް ކިތަންމެ ވަރަކަށް ވެސް ދެއްކިދާނެ. މުދައްރިސުންގެ ބުރަ މަސައްކަތުގެ ވާހަކަ ދެއްކިދާނެ. އަދި އަޅުގަނޑުމެންނަށް މި ތިބި ދަރިވަރުންގެ ބެލެނިވެރިންގެ ގުރުބާނީގެ ވާހަކަ ދެއްކިދާނެ. އެހެން ނަމަވެސް، ތައުލީމީ ނިޒާމު ބައްޓަން ކުރުމުގަ އާއްމު ގޮތެއްގަ ނުދެކެވޭ ވާހަކަތައް އަޅުގަނޑުގެ ހިތުން މިފަދަ ބައްދަލުވުންތަކުގަ ދެކެވެން ޖެހޭމެ. އެއީ، ތައުލީމީ ދާއިރާގެ ހިންގުން ހަރުދަނާ ކުރުން، އުނގެނުމާއި އުނގަންނާ ދިނުމުގެ ކަންކަން މިހާރަށް ވުރެ ބޮޑަށް ހަރުދަނާވެގެން ދިޔުން، އަދި އަޅުގަނޑުމެންގެ އެންމެންގެ ބައިވެރިވުން، މުޅި މުޖުތަމަޢުގެ ބައިވެރިވުން އުނގަންނާ ދިނުމުގެ ކަންކަމުގަ އޮތުން. މި ސެޝަންގަ އަޅުގަނޑު އަލިއަޅުވާލަން ގަސްތުކުރާ ބޭނުންވާ އެންމެ މުހިއްމު އެއް ކަމަކީ، ދަރިވަރުން އުނގެނުމަށް ޒިންމާދާރުވުން. އަޅުގަނޑުމެންގެ ދަރިވަރުން ހުރިހާ ގްރޭޑްތަކެއްގަވެސް، ގްރޭޑް 1ކުން ފެއްޓިގެން ގްރޭޑް 12އާ ހަމަޔަށްވެސް މިހާރަށްވުރެ ބޮޑަށް އުނގެނުމަށް ޒިންމާވާން އެބަޖެހޭ. ކުރީގެ ބައްދަލުވުންތަކުގަ، ކުރީގެ ހަފްލާތަކުގަ އަޅުގަނޑު ވާނީ ނެޝަނަލް އެސެސްމަންޓް އޮފް ލާނިން އައުޓްކަމްސްގެ ނަތީޖާތައް އަޅުގަނޑުމެންގެ މަތީ އަރުތަވެރިންނާ، މުދައްރިސުންނާ އަދި ފަހުން ބޭއްވުނު މުދައްރިސް ޕްރިންސިޕަލުންގެ ކޮންފަރެންސްގަ ޕްރިންސިޕަލުންނާ އަދި ސިޔާސަތު ކަނޑައަޅަން ތިބި އެކި ފެންވަރުގެ ބޭފުޅުންނާ ހިއްސާ ކުރެވިފަ. ނަތީޖާތަކާ މެދު އަޅުގަނޑުމެން ފަޚުރުވެރިވާއިރުގަ، އަޅުގަނޑުމެން ހަމަ ހިތަށް ގެންނަން ޖެހޭ، ވިސްނަން އެބަ ޖެހޭ، މިއީތޯ އަޅުގަނޑުމެންނަށް ނަތީޖާ ހާސިލު ވާނެ މިންވަރަކީ. އަޅުގަނޑު ގަބޫލުކުރާ ހިތުން މިހާރު މި ހޯދާ ނަތީޖާއަށްވުރެ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާމު، އެންމެން ގުޅިގެން މަސައްކަތްކޮށްފިނަމަ ނަތީޖާ މާ ރަނގަޅު ނަތީޖާއެއް ހޯދިދާނެ. މިކަން ކުރުމުގަ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ، ދަރިވަރުން މިހާރަށްވުރެ ބޮޑަށް އެކުދިންގެ އުނގެނުމަށް ޒިންމާވާން އެބަޖެހޭ. ޝައުގުވެރިކަން އިތުރުވާން އެބަޖެހޭ. ހަގީގަތުގައިވެސް ދަރިވަރުންގެ ޝައުގުވެރިކަން އިތުރުވެ، އަމިއްލަ އުނގެނުމަށް ޒިންމާ ނަގާ ކަމުގަ ވަނީނަމަ، އެއީ އެކުދިންގެ ވިސްނުމާއި، އެކުދިންގެ ފިލާވަޅު އުނގެނުމަށް ބޭނުންވާ އެކިއެކި އުކުޅުތައް ތަރައްގީވެގެންދާނެ ކަމެއް. އަދި ހަމަ މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޢިލްމީ އެކިއެކި ދިރާސާތަކުން ފާހަގަ ވަމުންދަނީ، ކަށަވަރު ވެފަ ވަނީ، އަމިއްލަ އުނގެނުމަށް ޒިންމާދާރުވެ ކަންކަން ހޯދާ ބަލާ، އަދި ކަންކަމާ ދޭންތެރޭގަ ވިސްނާ ދަރިވަރުން އުނގެނުމުގަ ދެމިހުރުމުގެ ފުރުސަތު ބޮޑުކަން. މީ އަޅުގަނޑުމެން އެހެންވީމަ، ހުރިހާ ލެވެލްއެއްގަވެސް ބާރުއަޅަންޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ރާއްޖޭގަ އަޅުގަނޑުގެ ހިތުން އެއްވެސް މިނިސްޓަރަކު މި ލެވެލްއެއްގަ އަދި މި ވާހަކަ ނުއެއް ދައްކާ. ވަރަށް ބޮޑަށް މިއޮތީ ޓިއުޝަންގެ ސަގާފަތެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އަށަގެންފަ. ދަރިވަރު 6 ގަޑިއިރު ވަންދެން މަދަރުސާގަ ސްކޫލުގަ ހޭދަކޮށްފަ ގެޔަށް މިދަނީ. ގެޔަށް ދިޔުމަށްފަހުގަވެސް ވަރަށް ގިނަ ކުދިން ގޭގަ ގާތްގަނޑަކަށް 4 ގަޑިއިރާ 6 ގަޑިއިރާ ދޭންތެރޭގަ ވަގުތެއް އެބަ ހޭދަކުރޭ ޓިއުޝަންގަ. ހުރިހާ ކުދިންގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. އެކަމަކު ގިނަ އަދަދެއްގެ ދަރިވަރުން މިފަދަ ގޮތަކަށް ގޭންތެރޭގެ ވަގުތުތައް ހޭދަ ކުރަމުން ދާކަމަށް އަޅުގަނޑުމެންނަށް ވަނީ މައުލޫމާތު ލިބިފަ. މިއީ ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދަރިވަރުންނަށް ސްކޫލުން ބޭރުން، މަދަރުސާއިން ބޭރުން ވެސް އެހީތެރިކަން ބޭނުންވާނެ. އެކަމަކު އެ އެހީތެރިކަން ދޭން ވާނީ މަދަރުސާގަ އުނގެނޭ ފިލާވަޅުތަކުގަ ކުދިން ބައިވެރިވުން ނުގެއްލޭނެ ފަދަ ގޮތަކަށް. ކުދިންނަށް ވިސްނާ ދެވެން ޖެހޭ އެބަ، ސްކޫލް މަދަރުސާގަ ކުލާހުގަ ކިޔަވާދޭ ފިލާވަޅަށް ބޮޑަށް ސަމާލުކަން ދޭން. އަދި ހަމަ މިއާ އެކުގަ ކުރިން އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް އެހާ ގިނަ ވަގުތުތަކެއް އަޅުގަނޑުމެންނަށް ގޭތެރެއިން ނެގޭ ކަމުގަ ވަނީނަމަ، އޭގެ ނޭދެވޭ އަސަރު ދަރިވަރުންގެ ދުޅަހެޔޮކަމަށް ކުރާނެ. ނަފްސާނީ ދުޅަހެޔޮކަން ދަރިވަރުން އެބަ ޖެހޭ ކުޅިވަރުގެ ޝާމިލުވާން، ހުސް ވަގުތުގަ ހިތް އުފާވާ ކަންކަން ކުރަން، އަދި ހަމަ އެއާ އެކުގަ އަމިއްލަޔަށް ވަގުތު މެނޭޖު ކުރުމުގެ ގާބިލުކަން ވެސް އަޅުގަނޑުމެން ޖެހޭ ދަރިވަރުންނަށް ފޯރުކޮށްލަދޭން. ދިރާސާތަކުން ދައްކަނީ، އަމިއްލަޔަށް އިސް ނަގާ ދަރިވަރުން، އުނގެނުމުގަ އަމިއްލަޔަށް އިސް ނަގާގެން ކަންކަން ބަލާ ހޯދާ ފިލާވަޅު ދަސްކުރާ ދަރިވަރުން އެކަން އެކުދިންގެ ސިކުނޑީގަ، އެކުދިންގެ ހިތުގަ އަޅުގަނޑު އާއްމު ގޮތެއްގަ ބުނާ ކަމުގަ ވަނީ ނަމަ، ހަރުލުމުގެ އިންސައްތަޔަކީ ގާތްގަނޑަކަށް 75 އިންސައްތަޔާ ގާތްކުރާ މިންވަރެއް. އެހެންނަމަވެސް، މުޅިން އެހެން މީހުންނަށް ބަރޯސާވެގެން، މުޅިން އެހެން މީހުންގެ އެހީތެރިކަމުގަ، އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ސެކްޓާގަ ބުނާ ގޮތަށް ނަމަ، ސްޕޫން ފީޑު ކުރާ ކަމުގަ ވަނީ ނަމަ، ކުދިންގެ ހިތުގަ، ކުދިންގެ ސިކުނޑީގަ އެ މައުލޫމާތު، މާއްދާޔާ ގުޅޭ ޢިލްމު ހަރުލާފަ ހުންނަ މިންވަރު ވަރަށް ބޮޑަށް ދަށްވެގެން ދާނެ. އެމަ މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނާ މިކަމާ ދޭތެރޭގަ އެކަށީގެންވާ ގޮތުގަ ބެލެނިވެރިންނާ ދަރިވަރުން ހޭލުންތެރިކޮށް، މިއާ ދޭތެރޭގަ ފިޔަވަޅުތަކެއް އަޅަން ޖެހޭނެ ކަމެއް. މިއާ އެކުގަ ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ހުރިހާ މުދައްރިސުންނަށްވެސް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ އެންމެންގެ ވިސްނުމަކަށް ވާން ވާނީ، އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް މަޤްޞަދަކަށް ވާން ވާނީ، ކުލާހުގެ ތެރޭގަ ދެވޭ ފިލާވަޅުގެ ޒަރީޢާއިން ދަރިވަރުން ބޭނުންވާ މިންވަރަށް އުނގަންނައިދިނުމުގެ ކަންކަން ބައްޓަން ކުރެވޭތޯ ބެލުން. މިހެން ނުވާ ކަމުގަ ވަނީނަމަ، ވާނެ ގޮތަކީ، އުނގަންނައިދިނުމުގެ ކަންތައްތައް ބަލިކަށިވެ، ޓިއުޝަންގެ ސަގާފަތް މިހާރަށްވުރެ ބޮޑަށް ވަރުގަދަވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ކިޔެވުމަށް އިސްނެގުމާއެކުގަ އަމިއްލަ އަމާޒެއް ކަނޑައަޅައިގެން ޒިންމާ ނަގާ ކަމުގަ ވަނީނަމަ، ކިޔެވުމަށް އެ ދަރިވަރެއްގެ އޮންނަ އިތުބާރު ވެސް އިންތިހާޔަށް މަތި. ޢިލްމީ ދިރާސާތަކުން ދައްކަނީ، އެ ދަރިވަރުން ރަނގަޅު ނަތީޖާއެއް ހޯދުމަށް، އެ ކުދިންގެ ހިތުގަ އޮންނަ އިތުބާރު، ހޯދާނެ ކަމަށް އޮންނަ އިތުބާރު ވެސް ގާތްގަނޑަކަށް 75 އިންސައްތައިގެ މިންވަރެއްގަ މި އޮންނަނީ. އެހެންވީމަ، މިއަދުގެ މި ދަންފަޅީގަ އަޅުގަނޑު ހަމަ އަލިއަޅުވާލަން ގަސްތު ކުރާ މައުޟޫޢަކީ މިއީ. އަޅުގަނޑު އިލްތިމާސް ކުރަން، އުނގެނުމުގެ ކަންކަމުގަ ބެލެނިވެރިންނާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރާ މަސައްކަތަކުން މެނުވީ، އަޅުގަނޑުމެންނަށް ހެޔޮ ޖީލެއް ބިނާ ނުކުރެވޭނެ، އުފެއްދުންތެރި ރައްޔިތެއް ބިނާ ނުކުރެވޭނެ، އަދި އަޅުގަނޑުމެންގެ ގައުމަކީ ކުރިއަރާފައިވާ ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަކަށް ބައްޓަން ނުކުރެވޭނެ. މިއީ އެންމެންގެ މަސައްކަތެއް، އެންމެން ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތެއް. ސަރުކާރާ، ސްކޫލްތަކުގެ މުދައްރިސުންނާ، ޕްރިންސިޕަލުންނާ، ބެލެނިވެރިންނާ، އަދި މީގެ އެންމެ މުހިއްމު ބައިވެރިން ކަމުގައިވާ ދަރިވަރުން މި އެންމެން ގުޅިގެން އަޅުގަނޑުމެން ހާސިލު ކުރަންޖެހޭ ކާމިޔާބީއެއް މި ކާމިޔާބީއަކީ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން ހުރިހާ ދަރިވަރުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ގޮތް މިންވަރު ކުރައްވާށި. އަދި އަދަށްވުރެ މާ ފަހި މާދަމާއެއް މިންވަރު ކުރައްވާށި. އަދި ތަޢުލީމު ފޯރުކޮށްދިނުމުގަޔާ އުނގަންނައިދިނުމުގަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުންނާ މުދައްރިސުންނާ ބެލެނިވެރިން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިނިސްޓަރ ތިޔަ ދެއްކެވި ވާހަކަފުޅުން މިއަދުގެ މި ޙަފްލާގެ މުހިއްމުކަން އިތުރަށް ކަށަވަރުކޮށްދެއްވައިފި. އަދި ޚާއްޞަކޮށް މަތީ ތަޢުލީމާ ތަރުބިޔަތު ލިބިފައިވާ ހަރުދަނާ ދަރީންތަކެއް ބިނާކުރުމަށް އިޚްލާޞްތެރި ހިތަކާއެކު ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތް ހާމަކޮށްދެއްވާފީމު. ތިޔަ ވާހަކަފުޅުން މާދަމާގެ ކުރިމަގު ބައްޓަން ކުރަން ތިބި އަޅުގަނޑުމެން ފަދަ ޢިލްމީ ޒުވާނުންގެ ހިތްތަކަށް ފިނިކަމާ ހަމަޖެހުން ލިއްބައިދީފި. އިރާދަކުރެއްވިއްޔާ، ތިޔަ ދެއްކެވި ވާހަކަފުޅާ އިރުޝާދުގެ އަލީގަ އަޅުގަނޑުމެން ކުރިއަށްދާނަން. ޝުކުރިއްޔާ ލޮބުވެތި މިނިސްޓަރ. އާދެ، ކުރިއަށް ދެން އޮތީ އެ ވަގުތަކަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އިންތިޒާރު ކުރަމުންދާ ވަގުތު. 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމުގެ ވަގުތު. ވަނަތައް ހާސިލްކުރި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ މި ސެންޓަރުގެ 12S10ގެ ދަރިވަރު މަލަކް އަޙްމަދު ފައިސަލް. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ހާސިލްކުރި 138 ދަރިވަރުންގެ ތެރެއިން 28 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މޯލްޑިވްސް ނޭޝަނަލް ސްކިލްސް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސާ ޑޮކްޓަރ ޒަހުރާ މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢަބްދުﷲ އައިދިން އިކްރާމް، މީމް ވައިޓް ލޭބަލް، މާލެ ރެހެންދި ސްކޫލް. އަދީލާ ޢަބްދުލް ޣަނީ، ދިލްޝާދުގެ، ށަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. އަޙްމަދު ޝާހިދު މުޙައްމަދު ނިޔާޒް، ކެގަލެ، ސްރީލަންކާ، ކަލާފާން ސްކޫލް. އަޙްމަދު އަޔާޝް އަނީލް، ސްޓާލިން، ބާ ކިހާދޫ، ކިހާދޫ ސްކޫލް. އަޙްމަދު އިޔާން އިޤްބާލް މުޙައްމަދު، ރަންކޮކާގެ، ގާފްއަލިފް ކޮލަމާފުށި، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު ޒައުލް ޝަރީފް، މީމްއަލިފް މެކްސިކޯ، މާލެ، ޢިމާދުއްދީން ސްކޫލް. ޢާއިޝާ ސާރާ ޒަޢީމް، ފަތިސް، ތާ ގުރައިދޫ، ތާ އަތޮޅު މަދަރުސާ. ޢާއިޝަތު ޢަލީޝާ އަޒްހީން، ރަންބުސްތާނުގެ، ސީނު ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު އަނާ ޔޫސުފް، ކޮށިބިއްލޫރިގެ، ތާ ވިލުފުށި، ވިލުފުށި ސްކޫލް. ޢާއިޝަތު އަންޖަލް ބިންތު އަސްލަމް، ދަފްތަރު ނަންބަރު 1880، މާލެ، ޣާޒީ ސްކޫލް. ޢާއިޝަތު އީޝަލް ޢަބްދުﷲ، ޝަރީފާ މަންޒިލް، ހާއަލިފް ހޯރަފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު އީޝަލް ޚާލިދު، މަތިވައްގެ، ސީނު ހިތަދޫ، ޖަމާލުއްދީން ސްކޫލް. ޢާއިޝަތު ޢީޝާ މުޙައްމަދު، ހުޅުމާލެ ހިޔާ، 108، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު އީޝަލް އަޙްމަދު، ނީލްވިލާ، ދާލް ކުޑަހުވަދޫ، ދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢާއިޝަތު އީޝަލް އަޒޫރު، ހާ ދަރާރު، މާލެ، ދަރުމަވަންތަ ސްކޫލް. ޢާއިޝަތު ލުއުލުއާ ޢަބްދުއްސަމީޢު، ނަސްފަރު، ބާ ދަރަވަންދޫ، ބާ އަތޮޅު މަދަރުސާ. ޢާއިޝަތު މާލް މުޢީން، ބްލޫ ހައުސް، ގާފްއަލިފް ވިލިނގިލި، ގާފްއަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢާއިޝަތު މަންހާ އިބްރާހީމް، މީމްއަލިފް ލީވްސް، މާލެ، އިސްކަންދަރު ސްކޫލް. ޢާއިޝަތު މަންހާ ނާޒިމް، ހާ އާދުނި، މާލެ، މަޖީދިއްޔާ ސްކޫލް. ޢާއިޝަތު ނިޝްވާ، ސީވިއު، ބާ އޭދަފުށި، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢާއިޝަތު ޝަމްރާ ޝާޒް، ލާމް ފޮނަދޫ، ލާމް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢާއިޝަތު ޝައިމާ ޝަމީމް، ބައިތު، ޏަވިޔަނި ފުވައްމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. ޢާއިޝަތު ޝައުން ޙުސައިން، މީމްއަލިފް އުއްމީދު، މާލެ، އިސްކަންދަރު ސްކޫލް. ޢާއިޝަތު ޞޯއިބަތު މުޙައްމަދު ރިކްޒާން، ފެމެލީ، ޅަވިޔަނި ނައިފަރު، މަދަރުސަތުލް އިފްތިތާޙް. ޢާއިޝަތު އުލްޔާ ޢަލީ، ހާ މަހާޝާވިލާ، މާލެ، އިސްކަންދަރު ސްކޫލް. އަލާނިޔާ ވިޝަލް މުޙައްމަދު، ހާ ފަންދު، މާލެ، އިސްކަންދަރު ސްކޫލް. އަލްހާން ހުސެން ޝިހާބް، ސީސައިޑް، ށ. ކޮމަންޑޫ، އިސްކަންދަރް ސްކޫލް. ޢަލީ އަސަދުﷲ އަޙްމަދު، މަސްތަކާގެ، ގއ ކޮލަމާފުށި، ގއ އަތޮޅު މަދަރުސާ. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11E7ގެ ދަރިވަރު ފާތިމަތު އިބާނާ އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ޙާޞިލްކުރި 138 ދަރިވަރުންގެ ތެރެއިން 28 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މޯލްޑިވްސް ނެޝަނަލް ސްކިލްސް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ޑޮކްޓަރ ޒަހުރާ މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢަލީ ކައުސަރް ޔާސިރް ރިޔާޒް، ގއ ވިލިނގިލި، ގއ އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޢަލީ ރައުޝަން ޢީސާ، ފޮގެޓް މީ ނޮޓް، ލ. މާވަށް، ދަރުމަވަންތަ ސްކޫލް. އަލްޔާ ސަލްވަތު ޢަލީ، ތުނޑި، ރޯޒްމީޑް، ލ. ގަން، އިހައްދޫ ސްކޫލް. އަމާނުﷲ އީމާން ހާޝިމް މުޙައްމަދު، އަނބަރީގެ، ހ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އަމާން ޢަލީ، ފެހިފަރުދާގެ، ތ. ގާދިއްފުށި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާމިނަތު އީޝަލް އަޙްމަދު، ގުޑްވިލް، ށ. ފުނަދޫ، ފުނަދޫ ސްކޫލް. އާމިނަތު މީޝާ ޢަބްދުﷲ، ޕެރިސް، ރ. ކަނދޮޅުދޫ، މާޅޮސް ސްކޫލް. އާމިނަތު މިޝާ، ވީސަންގެ، ހ. ފިއްލަދޫ، ކަލާފާނު ސްކޫލް. އާމިނަތު މިޝްކާ ނާޝިދް، ދިރިމާގެ، ރ. ރަސްމާދޫ، ރަސްމާދޫ ސްކޫލް. އާމިނަތު ރާހާ ރަމީޒް، ބެރޯ، ގ. ވިލިނގިލި، ގ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އަމްނާ އަސަދުﷲ، އެއްގަމުގެ، ބ. ކެންދޫ، ދަރުމަވަންތަ ސްކޫލް. އަސްފާ ޝުޖާޢު، ހަޒާރުމާގެ، ރ. މީދޫ، ރ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އައިރާ ޙަސަން މަނިކް، މ. ދެނދުބުރިގެ، މާލެ، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. ބަލްޤިސް އަޙްމަދު ރަޝީދު، ދަފްތަރު ނަންބަރު 2153، މާލެ، އަމީނިއްޔާ ސްކޫލް. ބީނިޝް ޙަސަން ޒިޔާދު، ހާ އާހަމަ، މާލެ ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. ދާނިޝް ޙުސައިން ދީދީ، ހުޅުމާލެ ފްލެޓް ނަމްބަރ 1337، މާލެ ޖަމާލުއްދީން ސްކޫލް. ދީނާ އަޙްމަދު ނަޞީރު، އަސްރަފީގެ ތާ ތިމަރަފުށި، ތާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އީޝަލް ޖުނައިދު، ދަފްތަރު ނަމްބަރު 2331، މާލެ އަމީނިއްޔާ ސްކޫލް. ފަލަކް އިބްރާހީމް އަޙްމަދު، އިރުމަތީގެ ގާފް އަލިފް ދެއްވަދޫ، މަޖީދިއްޔާ ސްކޫލް. ފާތިމަތު އަހްދާ ޙުސައިން، ތަރިވިދާގެ ހާދާލް ކުޅުދުއްފުށި، ހިރިޔާ ސްކޫލް. ފާތިމަތު ފާޚިރާ އިބްރާހީމް ފާއިޒް، ވީވަރު، އަލިފް ދާލް މަހިބަދޫ، އަލިފް ދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ފާތިމަތު ފަލަކް ނަސީމް، ހީނާމާގެ، ޝަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ފާތިމަތު ޙަނާން ޢަބްދުލް ޣަފޫރު، މީމް ސަރުސޫނުމާގެ، މާލެ ތާޖުއްދީން ސްކޫލް. ފާތިމަތު ޙަސްނާ ޢަބްދުލް ޣަނީ، ހާ ކަހުރަބުގެ، މާލެ ކަލާފާނު ސްކޫލް. ފާތިމަތު މިޝްކާ ޢަލީ، ބޮންތި، ގާފް އަލިފް ގެމަނަފުށި، ގެމަނަފުށި ސްކޫލް. ފާތިމަތު ނީމް ނިޒާރު، ނިރު، ހާދާލް ހިރިމަރަދޫ، އިމާދުއްދީން ސްކޫލް. ފާތިމަތު ރަމްޝާ ރައޫފް، ހުޅުމާލެ ފެހިކުރި، މާލެ އިސްކަންދަރު ސްކޫލް. ފާތިމަތު ޝިނާ ސިރާޖް، މީމް ހާގިރިގެ، މާލެ ތާޖުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ މެޑަމް. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11S1ގެ ދަރިވަރު އާއިޝަތު ނަޝާ ނަޙްސަން. އައްސަލާމް ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ޙާޞިލްކުރި 138 ދަރިވަރުންގެ ތެރެއިން 28 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މަރިޔަމް ފިޒާނާ ރަޝީދުގެ އަރިހުގައި ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ފާތިމަތު ޝުބާ ޝުޖާޢު، ތްރީ ލައިންސް، ސީނު މަރަދޫ ފޭދޫ، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު ޔާޝާ، ނިޔާމަ، ރާ މާކުރަތު، މާކުރަތު ސްކޫލް. ފާތިމަތު ޔޫހާ އަޙްމަދު ފިރާޤް، ދަފްތަރު ނަންބަރު 1873، މާލެ ރެހެންދި ސްކޫލް. ފާތިމަތު ޒަރާ ނަސީމް، ވައިޓް ޕެލަސް، ގއ ވިލިނގިލި، ގއ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ފާތިމަތު ޒީޝާން ޝިޔާމް، ޒަމާނީގެ، ހދ ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ފާތިމަތު ޒުހާ، ލިލީގެ، ލާމު ކަލާދޫ، އިސްދޫ ކަލާދޫ ސްކޫލް. ފާތިމަތު ނާހީ ނަސީމް، އަލި ހަނދުވަރު، ނޫނު ޅޮހި، ޅޮހި ސްކޫލް. ފާތިމަތު ޔަލްމަޢީ އިމްތިޔާޒް އަޙްމަދު، ހާ ކޭސިޔާ، މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ހައިޒޫމް ބިން މުޙައްމަދު ޙަމީދު، ހާ ސަންލާކް، މާލެ، ކަލާފާނު ސްކޫލް. ޙަސަން ޢާލީން އަޙްމަދު ނަޖާޙް، ޗާންދަނީގެ، ނޫނު ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޙައްވާ ރާޔާ އަޙްމަދު، ހުދުވިލާގެ، ޅަވިޔަނި ހިންނަވަރު، ޖަމާލުއްދީން ސްކޫލް. ޙައްވާ ޒާހީ ޒާހިރު، ތާޒާ، ރާ ހުޅުދުއްފާރު، ހުޅުދުއްފާރު ސްކޫލް. ޙުސައިން އަދިޔާން ޝަރީފް، މީމް އަލިފް ބްލޫ ފްލާވަރ، މާލެ، އިސްކަންދަރު ސްކޫލް. ޙުސައިން އަރްޝަދު ޢަބްދުއްސަލާމް، ޓިއުލިޕް، ރާ ކިނޮޅަސް، ކިނޮޅަސް ސްކޫލް. ޙުސައިން މިޝަލް ތައުފީޤް، ރާސްޕަރީގެ، ސީނު ހިތަދޫ، ސީނު އަތޮޅު މަދަރުސާ. ޙުސައިން ނާހިލް ނަޢީމް، ޝާޒުނީ، ށަވިޔަނި ފޭދޫ، ޢަފީފުއްދީން ސްކޫލް. އިބްރާހީމް މާއިޝް އަޙްމަދު، މާރިޝް، ހާ އަލިފް ތުރާކުނު، ދަރުމަވަންތަ ސްކޫލް. އިބްރާހީމް ސުދައިސް ޢަބްދުﷲ، އެއްގަމުގެ، ބާ ކެންދޫ، ތާޖުއްދީން ސްކޫލް. ޢިކާން ވަލީދު، ސުތުލިމާގެ، ހދ ކުޅުދުއްފުށި، ޖަމާލުއްދީން ސްކޫލް. އިމްޝާ އިޤްބާލް ޙަމީދު، ރާހި، ފާފު ނިލަންދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޢިނާން ޠަލްޢަތު މުޙައްމަދު، މީމް އަލިފް ދަނަސް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އިސްމާޢީލް މަޚްދޫމް ސުހޭލް، ދަފްތަރު ނަންބަރު 1888، މާލެ، އިސްކަންދަރު ސްކޫލް. އިސްމާޢީލް ޒައިދު މުޙައްމަދު، ރޯޒީ، ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ޖުރައިޖް ބިން ޢަބްދުﷲ، ހިމިތީގެ، ރާ އުނގޫފާރު، ތާޖުއްދީން ސްކޫލް. ކަޔާން އާދަމް ޝިހާމް، މީމް އަލިފް ދޭލިޔާގެ، މާލެ، އިސްކަންދަރު ސްކޫލް. ލާލީ ބިންތު މުސްލިމް ޙިލްމީ، ޑޭޒީމާގެ، ސީނު ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ލިވާ މުޙައްމަދު، އޯކްލަންޑް، ފާފު ދަރަނބޫދޫ، ދަރަނބޫދޫ ސްކޫލް. ލުއައްޔު އަޙްމަދު ފަސީޙް، ފިތުރޯނުވިލާ، ދާލު ކުޑަހުވަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގައި ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11 އެސް 12ގެ ދަރިވަރު ޢާއިޝަތު ބިންތު މުޙައްމަދު އިނާސް. އައްސަލާމް ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ހާސިލްކުރި 138 ދަރިވަރުންގެ ތެރެއިން 27 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސާ މަރިޔަމް ފިޒާނާ ރަޝީދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މަހީލް މުސްތަފާ ސަޢީދު، ބިނާ، ށަވިޔަނި ފޭދޫ، ފޭދޫ ސްކޫލް. މަހެކް ޖިނާހް ފައުޒީ، ވާވު މާލެ ހިޔާ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މަންހާ ޙަސަން މައުސޫމް، މަންވިލް، ލާމު ގަން، ހިތަދޫ ސްކޫލް. މަރިޔަމް އަލްމާސް އިސްމާއިލް، ވޭލްސް ލޮޖް، ކާފް މާފުށި، މާފުށި ސްކޫލް. މަރިޔަމް އީޝަލް ޙަސަން، ހާ ޙަމީދީ މަންޒިލް، މާލެ ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް އިނާޝާ، ނަލަހިޔާ، ހާއަލިފް މޮޅަދޫ، މޮޅަދޫ ސްކޫލް. މަރިޔަމް ލީން ޝިހާބް، ރޯޒަރީ ވިލާ، ސީނު ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މަރިޔަމް ލީޝާ އަސްލަމް، ސޯސަންގެ، ސީނު ހުޅުދޫ، މާމެންދޫ ސްކޫލް. މަރިޔަމް މިޝްކާ މުޙައްމަދު، މީމް ކޮކާހިޔަނި، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މަރިޔަމް ރާދާ، ނައިޓް މޫން، ހާއަލިފް ކެލާ، ޝައިޚް އިބްރާހީމް ސްކޫލް. މަރިޔަމް ސަވްދާއު އާދަމް، ހުދުވެލި، އަލިފް އަލިފް ރަސްދޫ، އަލިފް އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް އަޒްކާ އަޙްމަދު، ހުޅުމާލެ ނަންބަރު 10166، އަހުރަ، މާލެ އިސްކަންދަރު ސްކޫލް. މީރާ ޢަބްދުﷲ މުފީދު، ސްޓާ އިރުމަތީ ބައި، ތާ ތިމަރަފުށި، ހުރަވީ ސްކޫލް. މިޝަލް ލަތީފް، ކަރަންކާގެ، ފާފު ނިލަންދޫ، ފާފު އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މިޝްކާ އާދަމް، ތަރާނާ، ހާދާލު ނޮޅިވަރަން، ނޮޅިވަރަން ސްކޫލް. މުޙައްމަދު އަކްމަލް ޢަބްދުﷲ، ރިހިވިލު، ހާއަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މުޙައްމަދު އަނާމް އާދަމް، ހަނދުވަރީ ވިލާ، ހާއަލިފް ފިއްލަދޫ، ކަލާފާން ސްކޫލް. މުޙައްމަދު އައުސަމް އާދަމް، ފިޔާތޮށިގެ، ނޫނު މިލަދޫ، ހިދާޔާ ސްކޫލް. މުޙައްމަދު އަޔާން ނިޔާޒް، އަތިރީގެ، ގާފްއަލިފް ދެއްވަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަޒާން ޙަސަން، ނޫމުތި، ޅަވިޔަނި ހިންނަވަރު، ޅަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު އަޒާން ފިޒާން ޢަބްދުﷲ، ރަންކޮކާގެ، އަލިފް އަލިފް ފެރިދޫ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު އިޔާން ލަތީފް، ޒީނާ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު އިޒާން އިޙްސާން، ހާ ލަދުމާގެއާގެ، މާލެ ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ލިޔާހް ޖަމްޝީދު، ސުރައްޔާގެ، ޅަވިޔަނި ނައިފަރު، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު މާކިން ނިޝާދު، މީމް އަލިފް މެރީ ގްލޯރީ، މާލެ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު މިޝްކް އިބްރާހިމް، ނޫވިލާ، ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މުޙައްމަދު މުޞްޢަބް ރަމީޒް، ރޯނުގެ، ހާދާލް ކުމުންދޫ، ހުރަވީ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ މެޑަމް. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11E3ގެ ދަރިވަރު އާމިނަތު އިބާ އަޙްމަދު. އައްސަލާމް ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން 10 ވަނަ ހާސިލްކުރި 138 ދަރިވަރުންގެ ތެރެއިން 27 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓްގެ ޕަރމަނަންޓް ސެކްރެޓަރީ ޝިފާޒް މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މުޙައްމަދު ރާއިމް ރަމީޒް، ކިނާރާ، ތާ ތިމަރަފުށި، ހުރަވީ ސްކޫލް. މުޙައްމަދު ރާހިލް ޝާފިޢު، ބްރައިޓްލީ ވިލާ، ސީން ފޭދޫ، އަމީނިއްޔާ ސްކޫލް. މުޙައްމަދު ރިޒާން ޢަލީ، އެލް ޕާޝޯ، ހާއަލިފް ހޯރަފުށި، ހާއަލިފް އަތޮޅު މަދަރުސާ. މުޙައްމަދު ޝާމިސް، ހަވީރީގެ، ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ތަޙްސީން އިބްރާހީމް، އަލްފާ، ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ޔޫހު މުޢާވިޔަތު، މީމް ޒޭވަރު، މާލެ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު ޒާހިލް ސަޢީދު، ޒުމައްރަދުގެ، ސީން ފޭދޫ، ރިނބުދޫ ސްކޫލް. މުޙައްމަދު ޒަކްވާން ބިން ޢަލީ ނަޞީރު، ފެންފިނި، ކާފް މާފުށި، މާފުށި ސްކޫލް. މުޙައްމަދު ޒިހާން ޒުބައިރު، ނޫރާނިޔާގެ، ގާފްއަލިފް ވިލިގިލި، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ޔޫސުފް ރަމްޒީ، ދުންތަރި، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު އައްލާމް ސަޢީދު، ސީޓްމާގެ، ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. ނާފް އިސްމާއިލް މާހިރު، ހިރާ، ލާމް މާވަށް، މާވަށު ސްކޫލް. ނާސިކް ޢަލީ ޝާމް، ޑާބަން، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ނޫރުއްސަލާމް މުޙައްމަދު އާތިފް، މީމް ލިޔާގެ، މާލެ، ތާޖުއްދީން ސްކޫލް. ރާޔާ ޙަސަން ޒާހިރު، ނޫވިލް، ނޫން މާފަރު، ދަރުމަވަންތަ ސްކޫލް. ސަދާން ޞާދިޤް، އަބުހާ، ބާ ކަމަދޫ، ކަމަދޫ ސްކޫލް. ޝަރާ މުޙައްމަދު ނިޝާމް، ހާ ލޯރަލް، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޢުލްޔާ އަޙްމަދު ޝަކީބް، ޝާންދާރު، ބާ ކަމަދޫ، ޣާޒީ ސްކޫލް. އުމާމާ އަޝްރަފް، ފުށިފަރު، ކާފް ދިއްފުށި، ދިއްފުށި ސްކޫލް. ޢުމަރު ރައްޔާން މުޙައްމަދު، ގާފް މުށިވެލި، މާލެ، ދަރުމަވަންތަ ސްކޫލް. ޔާސީން މުޙައްމަދު ޔޫސުފް، ގާފް ނޫމަރާގެ އާގެ، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޔަޝްމު ޔަމަން ޢަލީ، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 107-31، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔޫސުފް މުނާދީ މަތްލޫބް، ފުނާޑު ބްލާޝަމް ވާދީ، ޏަވިޔަނި ފުވައްމުލައް، އިސްކަންދަރު ސްކޫލް. ޔޫދު އަޝްރަފް ޢަލީ، ގާފް ކައްސަންފަރުގެ، މާލެ، އަމީނިއްޔާ ސްކޫލް. ޒައިން އާދަމް ޒާހިރު، ޗަނބޭލީގެ، ށަވިޔަނި ނަރުދޫ، ފޯކައިދޫ ސްކޫލް. ޒުހާ އާދަމް އަޝްރަފް، ފެޝަން ވިލާ، ރާ އަލިފުށި، ރެހެންދި ސްކޫލް. ޒީބާ މުޙައްމަދު، ހާ ފިފްޓީ ފްލާވާ، މާލެ، ޣާޒީ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެންތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 12S7ގެ ދަރިވަރު ފާތިމަތު ޝިޔަމް ޢުމަރު. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ޙާޞިލް ކުރި 114 ދަރިވަރުންގެ ތެރެއިން 29 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓްގެ ޕަރމަނަންޓް ސެކްރެޓަރީ ޝިފާޒް މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަފްޝަން އަޙްމަދު ޢާޞިމް، އަލަމާގެ، ބާ ކެންދޫ، އިސްކަންދަރު ސްކޫލް. އަޙްމަދު އަޔާން އަޒުމީލް، މާމުޓާ، ސީނު މީދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު އަޔާން ޢަލީ، ޙުސްނޫ ވިލާ، ދާލު ހުޅުދެލި، ފާފު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އަޙްމަދު އިޒާން ސަޢީދު، އަތަގޮފި، ސީނު ފޭދޫ، ފޭދޫ ސްކޫލް. އަޙްމަދު ނާއިޙް އިބްރާހީމް، ހާ ބޮނޑިކަނދޮޅުގެ، މާލެ، ހުރަވީ ސްކޫލް. އަޙްމަދު ސާހިލް އިބްރާހީމް، މީނާޒު، ރާ ކަނދޮޅުދޫ، ރާ އަތޮޅު މަދަރުސާ. އަޙްމަދު ޔޫޝައު ޢަބްދުލް ޣައްފާރު، ސަކީނާ މަންޒިލް، ބާ ކެންދޫ، ކެންދޫ ސްކޫލް. އަޙްމަދު ޒަޔާން އަބޫބަކުރު، ހާ ބްލޫ ސްކައި، މާލެ، ކަލާފާނު ސްކޫލް. އަޙްމިކް އާޔަން ޝަރީފް، އަޙްމިކް އާޔަން އަފީފް، މީމް އަލިފް ޓުވައިލައިޓް، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަހްވަޒް ބިން އަޙްމަދު، ފާމް، ސީނު މަރަދޫ ފޭދޫ، މަރަދޫ ސްކޫލް. ޢާއިޝާ ޝައިމަލް ޝާކިރު، ހާ ކަށިކެޔޮ ގަސްދޮށުގެ، މާލެ، ކަލާފާނު ސްކޫލް. ޢާއިޝާ ޒުކާ ޢަލީ ރިޔާލް، މަންޒިލް، އަލިފް ދާލް މަހިބަދޫ، އަލިފް ދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢައިޝަތު އައިލީން ޙުސެން ޙިލްމީ، ނާޒް، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. ޢައިޝަތު އަޔާނާ އަގީލް، ރަސްދޫގެ، ޅަވިޔަނި ހިންނަވަރު، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޢައިޝަތު އީޝާ ޝުޢައިބް، ނޫމަރާގެ، ގާފް ދާލް ގައްދޫ، ހުރަވީ ސްކޫލް. ޢައިޝަތު އީޝަލް އިސްމާޢީލް، ދޫރިއަން، ތާ މަޑިފުށި، މަޖީދިއްޔާ ސްކޫލް. ޢައިޝަތު އީޝަލް އަޙްމަދު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 234، މާލެ، ހުރަވީ ސްކޫލް. ޢައިޝަތު އީޝަލް ޢަލީ، ގުރަހާ، ލާމު ފޮނަދޫ، ލާމު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢައިޝަތު މާޝީ ފައިސަލް، ވައިޓް ރޯސް، އަލިފް އަލިފް ތޮއްޑޫ، ތޮއްޑޫ ސްކޫލް. ޢައިޝަތު ރަނާ މުޙައްމަދު، ހާ ފިލްމީ ސައިޓް، މާލެ، އިސްކަންދަރު ސްކޫލް. ޢައިޝަތު ޝައިހާ ޙުސައިން، އޯސަމް، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢައިޝަތު ޝައްމާ ޝާމް، ފެހިގެ، އަލިފް ދާލް ދަނގެތި، އަމީނިއްޔާ ސްކޫލް. ޢައިޝަތު ޝިޒްނީ، ދިލްކަސް ވިލާ، ށަވިޔަނި ކަނޑިތީމު، ށަވިޔަނި އަތޮޅު މަދަރުސާ. ޢައިޝަތު ސުމާ ޢަލީ، ގިގުނިގެ، ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ޢައިޝަތު ޔަނާލް އަޙްމަދު، ހެވަތަ، ޅަވިޔަނި ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. ޢައިޝަތު ޔާސްމީން ޢަލީ، މީމު އެންޑްލެސް، މާލެ، ތާޖުއްދީން ސްކޫލް. ޢައިޝަތު ޒައިކް ރަޝީދު، ހުޅުމާލެ ގޯތި ނަންބަރު 10131، ތަރީމް، މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢައިޝަތު ޒީކް ޙުސެން، ފެހިވިނަ، ތާ ގުރައިދޫ، ތާ އަތޮޅު މަދަރުސާ. ޢަލީ ޒައިން ޢާރިފް، ކެނޯޕަސް، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11S1ގެ ދަރިވަރު އަޝާ މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ޙާޞިލް ކުރި 114 ދަރިވަރުންގެ ތެރެއިން 29 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްޠާފް ޢަލީ ވަޙީދު، ސޯސަން ވިލާ، ބާ ތުޅާދޫ، ތުޅާދޫ ސްކޫލް. އާމިނަތު އައިނީ ނަޒީރު، ރީފް، ގާފް އަލިފް ދެއްވަދޫ، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު އަމްޝާ އަޝްރަފް، 786، ސީން ހިތަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އާމިނަތު ލައިޝާ ޝާހިދު، ހެޕީ ހޯމް، ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު ލުބާ އިސްމާއިލް، ބްލޫ ވެސްޓް، މާލެ، ކަލާފާނު ސްކޫލް. އާމިނަތު މަލޫސާ އަޙްމަދު، ކޮލަމް، ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު މަންޙާ ވަޙީދު، ބާޓާގެ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އާމިނަތު ނައުފާ، ބަނަފްސާގެ، އަލިފް އަލިފް މަތިވެރި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު ޒައިހާ، މީދޫގެ، ލާމް ކުނަހަންދޫ، ކުނަހަންދޫ ސްކޫލް. އާމިނަތު ޒައިނީ ޢަލީ، ހުޅުމާލެ ގޯތި ނަންބަރު 10456، އަލިރީތި، މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. އާޔާ ޙުސައިން ޢަލީ، ނަޝީ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އަޒިފަތު ޙަމީސާ ޙަސަން، ގާފް ގާކޮށި، ފްލެޓް 309B، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އަޒްހަރު އަޙްމަދު، ގުޑް ހޯޕް، ތާ ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. އިޔާލް ޢަބްދުﷲ ނަޝީދު، ހާ މެރިހާނާ، މާލެ، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. ފާޠިމަތު ޢަބްދުއްރަޙްމާން ޙުސައިން، މުނިޔާގެ، ބާ ކެންދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ފާޠިމަތު އަލްމާ މުޙައްމަދު، ކަލާވެހި، ޅަވިޔަނި ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. ފާޠިމަތު ޙަޝްމާ ޙަސަން ދީދީ، މުކުރިމަގު، ނޫކޮކާ، ލާމް ގަން، ޢިމާދުއްދީން ސްކޫލް. ފާޠިމަތު ހިބާ ޙަނީފް، ވާނުޖެހޭގެ، ތާ ގުރައިދޫ، ތާ އަތޮޅު މަދުރަސާ. ފާޠިމަތު ކައިލާ އިސްމާޢީލް، މީމް އަލިފް ގުލާބީ ހިޔާ، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ފާޠިމަތު ލަޔާނާ، މިނިވަން އައްސޭރި، ފާފް ބިލެއްދޫ، ބިލެއްދޫ ސްކޫލް. ފާޠިމަތު ނާއިޝާ ސަޢުދުﷲ، މުޝްތަރީގެ، ބާ އޭދަފުށި، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ފާޠިމަތު ސާނިހާ އިބްރާހީމް، އަދަ، ނޫން ވެލިދޫ، ނޫން އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ފާޠިމަތު ސާރާ ރައޫފް، ސަނިއްޔާ މަންޒިލް، ތާ ގާދެއްފުށި، އިސްކަންދަރު ސްކޫލް. ފާޠިމަތު ޝާޔާ ޒާހިރު، މީމް އަލިފް އަސާސް، މާލެ، އިސްކަންދަރު ސްކޫލް. ފާޠިމަތު އުޔޫން ސަޢީދު، އޯޝަން ރީޑް، ގާފް އަލިފް ދެއްވަދޫ، ޖަމާލުއްދީން ސްކޫލް. ފާޠިމަތު ޒީވާ އިބްރާހީމް އިސްމާޢީލް، ކޮކާގެ، ސީން ފޭދޫ، އިސްކަންދަރު ސްކޫލް. ޙަނީން އަޝްރަފް، ދަފްތަރު ނަންބަރު 2022، މާލެ، ތާޖުއްދީން ސްކޫލް. ޙަސަން މަހީލް މުޙައްމަދު، ހުޅުމާލެ، ގޯތި ނަންބަރު 13458، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙައްވާ ޖޭޒްމީން ޖުނައިދު، ކުރި، ނޫނު ވެލިދޫ، ނޫނު އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 12S8ގެ ދަރިވަރު އައިޝަތު އިޝާ އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ހާސިލްކުރި 114 ދަރިވަރުންގެ ތެރެއިން 28 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިބްރާހިމް ރާފިލް އަޙްމަދު، ހ. ސުފާރާ، މާލެ، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލް. އިބްރާހިމް ސަމްޢާން އަޙްމަދު، މ. ލެމަންޓްރީ 1، މާލެ، އަމީނިއްޔާ ސްކޫލް. އިބްރާހިމް ޔައިޝް ޢަލީ އާދަމް، ރަންދެލިގެ، ދ. ބަނޑިދޫ، ލާމް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އިމްޒާ ޢިއްޒަތު ޙަސަން، މާޖެހިގެ ނަންބަރު 3، ތ. ތިމަރަފުށި، ތ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އިސްމާޢީލް މައިލަކް މުޚްތާރް، މ. ރަބީޢީ ލޮޖް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އިޔާލް ޙުސެން ފަޔާޒް، މ. ފަޅުމަތީގެ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އިޔާން އާދަމް ޝަރީފް، ބޮކަރުމާގެ، ތ. ތިމަރަފުށި، އިސްކަންދަރް ސްކޫލް. ޖުމާން އުބައިދް، ސައިމާވިލާ، ފ. ދަރަބޫދޫ، ދަރަބޫދޫ ސްކޫލް. ޖުނާން އަޙްމަދު ނިޒާމް، އިހާ، މ. މުލި، މ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޚަދީޖާ ޒޯޔާ ޔާސީން ރަފީޢު، ޑޭޒީވިލާ، ބ. އޭދަފުށި، ރެހެންދި ސްކޫލް. ލައިޝް މައުމޫން، މ. ވައިޓް ބީޗް، މާލެ، ކަލާފާން ސްކޫލް. ލަޝްކާ މުޙައްމަދު ރަޝީދު، އިސްދޫގެ، ލ. މާވަށް، ކަލާފާން ސްކޫލް. ލަޔާން މުޙައްމަދު ނަސީމް، ޖިލްމަން، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ލީވާން އަޙްމަދު ޝަމްޢޫން، ޖަންގަލިވިލާ، ދ. ކުޑަހުވަދޫ، ދ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް އީނާ އަޙްމަދު، އެވަލާސްޓް، ޏަވިޔަނި ފުވައްމުލައް، ފުވައްމުލައް ސްކޫލް. މަރިޔަމް އީނާސް ޢަލީ، ސީކޯވިލާ، ހއ.12، ރެހެންދި ސްކޫލް. މަރިޔަމް ފައިހާ ޙަލީމް، ފަޒާ، ހއ. މުރާދޫ، މުރާދޫ ސްކޫލް. މަރިޔަމް އިމްނާ ފައިސަލް، ސިއުމާދު، ރ. އިންނަމާދޫ، އިންނަމާދޫ ސްކޫލް. މަރިޔަމް އިސްމާ ޖިހާދު، ރ. މާކުރަތު، އުނގޫފާރު ސްކޫލް. މަރިޔަމް އިޒްވާ ޢަބްދުލް ބާރީ، ފެހިގެ، ށަވިޔަނި ކޮމަންޑޫ، ހުރަވީ ސްކޫލް. މަރިޔަމް ޒަހާދާ ނިޝާމް، ލަކީ ސްޓާ، ށ. މާއުނގޫދޫ، މާއުނގޫދޫ ސްކޫލް. މިންހާ އިބްރާހިމް ޝަފީޤް، ހިލާލް، ލާމު މާވަށް، މާވަށު ސްކޫލް. މުޙައްމަދު އަޙްސަމް އަޙްމަދު، ނެސްޓް، ހ.ދ. ކުޅުދުއްފުށި، ހ.ދ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު އަސީލް ސަލީމް، ރޯޒްމީޑް، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ޢައްވާދް ޢަބްދުﷲ މަސްޢޫދު، ރޯޝަން ހަޒާރު، ސ. ހިތަދޫ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު އަޒްލަފް އަޒްލީމް، މުސްތަރީގެ، ހ.ދ. ކުޅުދުއްފުށި، ޢަފީފުއްދީން ސްކޫލް. މުޙައްމަދު އީޝާން ޙަސަން، ހިޔަލީގެ، ހ.ދ. ނޭކުރެންދޫ، ނޭކުރެންދޫ ސްކޫލް. މުޙައްމަދު އީތާން ނަވާޒް، ނަވާޒް ހައުސް، ޏަ. ފުވައްމުލައް، ޏަ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11S1ގެ ދަރިވަރު އައިޝަތު ޝައިބާ އަޙްމަދު. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ޙާޞިލްކުރި 114 ދަރިވަރުންގެ ތެރެއިން 28 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މުޙައްމަދު ޖައިސަމް، ދިލްކުސާގެ، ނޫނު މާފަރު، މާފަރު ސްކޫލް. މުޙައްމަދު މަރްޒޫޤް މުސްޢަދު ޢަބްދުﷲ، އެތުމާގެ، ގާފްދާލް ގައްދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު މިކްޔާލް ޒުމާމް، ހާ ރަންރިޔާލަގެ އާގެ، މާލެ ކަލާފާން ސްކޫލް. މުޙައްމަދު ރާއިޝް އާދަމް، މީމް އަލިފް ދޮންވެލި، މާލޭ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޝައިމް މޫސާ، ޕިންކް ރޯޒް، ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު ޝަރޫފް އަޙްމަދު މުޙައްމަދު، ގާފް ޗާނދަނީމާގެ، މާލޭ ދަރުމަވަންތަ ސްކޫލް. މުޙައްމަދު ޝަޔާން އިބްރާހީމް، ސާޔަން، ޅަވިޔަނި ހިންނަވަރު، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ޝުނާން އިސްމާޢީލް، ޝައިން، ޝަވިޔަނި ކޮމަންޑޫ، ޝަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު ވާއިސް ވަޙީދު، ރޯޔަލް ބީޗް، ގާފް އަލިފް މާމެންދޫ، މާމެންދޫ ސްކޫލް. މުޙައްމަދު މަޒީން ބިން މަމްދޫޙް، ފިނިފެންމާގެ، އަލިފް ދާލް އޮމަދޫ، އޮމަދޫ ސްކޫލް. މުޙައްމަދު މީކާއިލް ބިން އިރުހާސް، ގާފް ބީޗް ނެސްޓް، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ނަބްހާން އަޙްމަދު ޖިހާދު، މިސްކިތްމަގު، ހިތްތަންގެ، ޏަވިޔަނި ފުވައްމުލައް، އިސްކަންދަރު ސްކޫލް. ނަފްޤާ ޢަބްދުﷲ ޙުސައިން، އަލިވާގެ، ފާފް ނިލަންދޫ، ހުރަވީ ސްކޫލް. ނައުރާ ބިންތު އިސްމާޢީލް، މީމް އަލިފް ވައިލެޓް މާގެ، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އުވައިސް ބިން ޢަބްދުﷲ، ހިމިތީގެ، ރާ އުނގޫފާރު، ތާޖުއްދީން ސްކޫލް. ރައިނާ އަޙްމަދު ރިޔާޒް، އިރުވާގެ، ތާ ތިމަރަފުށި، ތާ އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ރައިނާ ނަޞީރު، ނިމެރި، ހާ ދާލް ވައިކަރަދޫ، ހާ ދާލް އަތޮޅު މަދަރުސާ. ރިވާ ޢަރީފް ޢަބްދުﷲ، ދިގުވާނޑު ފީރޯޒުގެ، ޏަވިޔަނި ފުވައްމުލައް، ހުރަވީ ސްކޫލް. ސާޢީ ޢީސާ ފިރާގް، އަލިވާގެ، ލާމް މާބައިދޫ، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. ސައުދާ އަބޫބަކުރު މުޙައްމަދު، މަންޒަރުގެ، ނޫނު މިލަދޫ، ހިދާޔާ ސްކޫލް. ޝައުން ބިންތު އަޙްމަދު، ބޮންތި، ހާ ދާލް ކުޅުދުއްފުށި، ހުރަވީ ސްކޫލް. ޝައުރާ ޝުޢައިބު ޢުސްމާން، ފުނަމާގެ، ތާ ތިމަރަފުށި، އަމީނިއްޔާ ސްކޫލް. ތުޤާ މުޙައްމަދު ނަޞީރު، ގޯލްޑެން ސޭންޑް، ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޔަނާލް ޢަބްދުލް ފައްތާޙް، ނަޝާތް، ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޔޫސުފް ޝަޔާން ޚަލީލް، މީމް އަލިފް ސަވާހެލި، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޔޫމިން ޝައިސްތާ ބިންތު ޝައުކަތު، ފިނިފެންމާގެ، ޝަވިޔަނި ފުނަދޫ، ރާ މަޑުއްވަރި ސްކޫލް. ޒާރާ ވަޙީދު، ދަފްތަރު ނަންބަރު 2150، މާލެ ރެހެންދި ސްކޫލް. ޒުލައިޚާ ލީން ޙުސައިން، ދަފްތަރު ނަންބަރު 2243، މާލެ ޖަމާލުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11S10ގެ ދަރިވަރު ޔޫސުފް ޔަލާން މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ޙާޞިލްކުރި 99 ދަރިވަރުންގެ ތެރެއިން 25 ދަރިވަރުންގެ ނަންތައް. އާޔަން އިބްރާހިމް ސަވާދު، މީމް ސްވީޓް ޑްރީމް، މާލެ ހަނިމާދޫ ސްކޫލް. ޢަބްދުﷲ ފަޔާޒް، ކަނަކުރިގެ، ށަވިޔަނި ޅައިމަގު، ޅައިމަގު ސްކޫލް. ޢަބްދުﷲ ސަދޫސް އިބްރާހިމް، ހާ މެގްނޯލިއާ، މާލެ ކަލާފާނު ސްކޫލް. އަޙްމަދު ޢަލާ މުޒްނީ، މީމް އަލިފް ތަބައްގެ، މާލެ އިސްކަންދަރު ސްކޫލް. އަޙްމަދު އިޔާޒް، ޒަމާނީ ކުލަ، ދާލް މާއެނބޫދޫ، ޣާޒީ ސްކޫލް. އަޙްމަދު މަޢާޛް މުޙައްމަދު، އާރު ހާ ދާލް ކުޅުދުއްފުށި، ޢަފީފުއްދީން ސްކޫލް. އަޙްމަދު މާޢިޒް މޫސާ، ގަނދަކޯޅި ތުނޑި، ލާމް ގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. އަޙްމަދު ޢުމައިން ޝަހީބް، ކުބުރުގެ، ގާފް އަލިފް ދާންދޫ، ދާންދޫ ސްކޫލް. ޢާއިޝަތު އަޒްކާ އަޙްމަދު، ނަފީސާ މަންޒިލް، ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. ޢާއިޝަތު އިމްޝާ ޢަލީ، ޕެންޒީމާގެ، ރާ އަލިފުށި، ޖަމާލުއްދީން ސްކޫލް. ޢާއިޝަތު އިރުޝާ އިރުޝާދު، އާ ކެންސަރ، ކާފް ދިއްފުށި، ދިއްފުށި ސްކޫލް. ޢާއިޝަތު ލައާލީ ޢަލީ، މީމް ސަރުމާގެ، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު ލަހަޤް ރިމާޒް އަޙްމަދު، ހާ ހުދުފަޅު، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު ނައުރާ އިބްރާހިމް، ރިހިވެލި، ދާލް ކުޑަހުވަދޫ، ދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޢާއިޝަތު ސަޖާޔާ ސަލީމް، ސަމްނާ ވިލާ، ގާފް އަލިފް މާމެންދޫ، ޞަލާޙުއްދީން ސްކޫލް. ޢާއިޝަތު ޝަފާ އަޙްމަދު، ދަފްތަރު ނަންބަރު 2157، މާލެ އިސްކަންދަރު ސްކޫލް. ޢާއިޝަތު ޝައުކާ ޝާފިޢު، ގާފް ހެރެތެރެ، މާލެ ރެހެންދި ސްކޫލް. ޢާއިޝަތު ޝުޢާ ނިޔާޒް، މީނާޒް، ބާ ގޮއިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު ޔާނާ ވަޙީދު، މާލެ ގަން ޝޭޑީ ރެސްޓް، ޏަވިޔަނި ފުވައްމުލައް، ޖަމާލުއްދީން ސްކޫލް. ޢާއިޝަތު ޔަނާލް އާދަމް، ހިޔޮޅިލާށި މާގެ، ހދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ޢާއިޝަތު ޔޫހާ ސަޢީދު، ސީޓް މާގެ، ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. ޢާއިޝަތު ޒާޔާ ޙަނީފް، އަސަރީގެ، ސީން ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާކިލް އިޙްސާން މުޞްޠަފާ، ގާފް ބޮޑުފެންވަޅުގެ، މާލެ އަމީނިއްޔާ ސްކޫލް. ޢަލީ އަޒާން އަޙްމަދު، މަލަސް، ހދ. ނޭކުރެންދޫ، ހުރަވީ ސްކޫލް. ޢަލީ މުޢައްވަޒް ޙަސަން، މީމް ހުވޭރިޔާ، މާލެ އިސްކަންދަރު ސްކޫލް. މި ދަރިވަރުންނާ އެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ 11E7ގެ ދަރިވަރު ފާތިމަތު އިބާނާ އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް. މި އިޢުލާން ކުރަނީ 2025 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށް ވަނަ ހާސިލްކުރި 99 ދަރިވަރުންގެ ތެރެއިން 24 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢަލީ ރާއީ އަޙްމަދު، ބޮންތި، ހއ. ހޯރަފުށި، ޖަމާލުއްދީން ސްކޫލް. އާލިމް އިބްރާހިމް، މީމް މެކްސިކާނާ، މާލެ، ތާޖުއްދީން ސްކޫލް. އަލްވިން ފަސީލް ސަޢީދު، މީމް އަލިފް ޕެރީ ހީލިއަން، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލްޔާ ރިފާއަތު ޖަލީލް، މީމް އަލިފް ރަންގިރި، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު އައިނީ ޢާދިލް، އޯކިޑުމާގެ، ގާފް އަލިފް ގެމަނަފުށި، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު އިޝާ އިޝާލް އަދުނާން މުޙައްމަދު، އަންނާރުމާގެ، ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އާމިނަތު ނީމާ މަންޒިލް، ހއ. ފިއްލަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޝްހަމް މުޙައްމަދު ސަޢީދު، މާލް ރޯޑް، ނޫން މަނަދޫ، ރެހެންދި ސްކޫލް. އާސިރް ޢާރިފް ޔޫސުފް، އަޅިވިލާގެ، ބާ އޭދަފުށި، މަދްރަސަތުލް އިފްތިތާޙް. އަޒްހާ އަޙްމަދު، އާހިލް، ހ.ދ. ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. ދާވޫދު ޖައުހަރީ ބުނު ޤައްޒާ، ސިލްނާ މަންޒިލް، ގއ. ކޮލަމާފުށި، ތާޖުއްދީން ސްކޫލް. ޟިޔާފް ބިންތި ފަތުޙުއްލާ މުފީދު، މާދަޑު، ތުއްބީގެ، ޏަވިޔަނި ފުވައްމުލައް، އަމީނިއްޔާ ސްކޫލް. އީޝަލް ޢަބްދުﷲ ނާޝިދު، ހ. ތުވަރު، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އީޝަލް އަލްޔާ ރަޝީދު، މޫންލައިޓް، ބ. އޭދަފުށި، ހިރިޔާ ސްކޫލް. ފާތިމަތު އަންޖަލް ފަޔާޒް، މ. ފެމްލެޓް، މާލެ، ތާޖުއްދީން ސްކޫލް. ފާތިމަތު ދީނާ ބިންތު ބިލާލް، ނީނަވާ، ބ. ހިތާދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ފާތިމަތު އިބާ ޢަލީ، މެރިން ވިލާ، ށ. ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ފާތިމަތު ޖައުދާނާ ޖިނާން، މ. ސެލީ، މާލެ، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު ލަޔާނާ ޢަލީ، ހުޅުމާލެ ހިޔާ، 852، މާލެ، ޞަލާޙުއްދީން ސްކޫލް. ފާތިމަތު މަލާކް ނަސީމް، ނަސީމީ މަންޒިލް، ގއ. މާމެންދޫ، މާމެންދޫ ސްކޫލް. ފާތިމަތު ނަސްވާ އަޙްމަދު، ބްލޫ ހެވަން، ށ. ފީވައް، ފީވައް ސްކޫލް. ފާތިމަތު ނީމް މުޙައްމަދު، ބީޗް ހައުސް، ހ.ދ. ހަނިމާދޫ، ހަނިމާދޫ ސްކޫލް. ފާތިމަތު ރީޝަމް ރިޒާ، ކަޝްމީރުގެ، ނ. ކެނދިކުޅުދޫ، ކެނދިކުޅުދޫ ސްކޫލް. ޝަޔާން އަޙްމަދު ރަޝީދު، އައްސޭރި، ފ. ނިލަންދޫ، ފ. އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ޝުކުރިއްޔާ އިބާނާ. ޝަރަފްވެރި އަރުތަވެރީންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދީ އަރިސްކުރަން. އާދެ، އަޅުގަނޑުމެން އެންމެ އުފާވަނީ އަމިއްލަ ވަޒަނުގަ ލޯބިވާ އާއިލާޔާއެކު ތިބެގެން ޢިލްމީ ކުރިބޯއްޓަށް ވާސިލުވުމުގެ މަގު ވަރަށް ފަހިވެފައިވާތީ. ޢިލްމީ ކުރިއެރުމާއެކު މަސައްކަތުގެ ހުނަރާ ތަމްރީނާ ފުރުސަތުތައް ތަނަވަސްވާތީ. އަދި ތަރުބަވީ ފައްސި ބިންގަލެއްގެ މަތީގަ އަޅުގަނޑުމެންގެ ދަރިވަރުންގެ ކުރިމަގު ބައްޓަން ކުރުމުގެ ފުރުސަތު ލިބިފައިވާތީ. މި މަގްސަދަށް ވާސިލްވުމަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ވަޒީރުގެ އާރުކާޓީގެ ދަށުން ތަޢުލީމީ ވުޒާރާގެ އެންމެހާ ވެރިންނާ މުވައްޒަފުން ކުރަމުން ގެންދަވާ ބުރަ މަސައްކަތް ފާހަގަކުރަނީ ޝުކުރުވެރި ހިތަކުން. ކުރިއަށް ދެން މިއޮތީ ޝުކުރު ހައްގުވާ ފަރާތްތަކަށް ޝުކުރު ދެންނެވުމުގެ ގޮތުން ޣާޒީ ސްކޫލްގެ ދަރިވަރުންގެ ފަރާތުން ގެނެސްދޭ ވަރަށް ޚާއްޞަ އައިޓަމެއް. ބައްލަވާލައްވާ. އަލައިނާ، ރޭގެ ވޯލްޑް ކަޕް މެޗް ބެލިންތަ؟ ކޮންބައެއްތަ މޮޅުވީ؟ ރޭގެ މެޗް ބެލޭ ގޮތެއް ނުވިއޭ. މިދުވަސްކޮޅު މިއުޅެނީ މަތީ އަރުތަވެރިންނަށް ބާއްވާ ރަސްމިއްޔާތުގެ ޝުކުރުގެ އައިޓަމްގެ ފަރިތަކުރުމުގަ. އެހެންވެދޯ ތިހާ އުފަލުން ތިހުރީ؟ އާނ އިރަމް، މަތީ އަރުތަވެރިންނަށް ބާއްވާ ރަސްމިއްޔާތުގެ ޝުކުރުގެ އައިޓަމްގަ ބައިވެރިވެވޭތީ އަލޭނާ ވަރަށް އުފާވެފަ މި ހުރީ. މީ ކިހާ ރަނގަޅު ފުރުސަތެއް. ޓީވީއިން ވެސް ދައްކާނެ. އާއިލާގެ އެންމެނަށް އަލޭނާމެން ފެންނާނެ. ކިހާ އުފާވާނެ އެމީހުން. އާނ، ހިނގާ އަވަހަށް އައިޓަމް ގެނެސްދެމާ. އާނ، ހިނގާ ދަމާ. ހޯދިހާ ފަހުރަށްޓަކާ އަދު ހެޔޮހިތުން ކިޔަމޭ ސަނާ. ލޯބިވެތި ފިނި ހިތްތަކުން އުފަލުން ކިޔާ މި ޝުކުރިއްޔާ. އަރުތަވެރިވީ ދަރިވަރުންނަށް ހިތުގެ ވިންދާ އެކު މިތާ. އަހުރަވީ ހިތަކުން އަބަދު އިއްވާލަމޭ އަދު ޝުކުރިއްޔާ. ޝަރަފުވެރި ކޮށްދެއްވުމަށް ލޯތްބާއެކީ ތި ވަޑައިގަތުން. ފަރަގުނުވާނޭ ގޮތުން ހިނިތުންވަމުން ކީ ޝުކުރިއްޔާ. މީ ބަގީޗާ ފަރިކުރަން ވީ މުސްތަޤުބަލަށް ވިސްނާމުން. ކީ އުޅޭ ފިނިފެންމަލުން ހީލަމުން ހިނިތުންވަމުން. އިސްވެ ތިއްބެވި މޭސްތިރިންނާ ހިތުގެ އުމުގުން ޝުކުރިއްޔާ. ޝުކުރުން ހިތް ފުރިފާވޭ އުފަލުން މާތައް ފޮޅިދޭ. ހަންހާރަވި އެދުރުންނާ ލޯތްބާއެކު ޝުކުރިއްޔާ. ބެލެނިވެރިން ވީ ގުރުބާން އަބަދަށް ހިތުގަ ހުރެމޭ. އިޚްލާޞްތެރިވީ ހިތަކުން އިއްވާ މި ޝުކުރިއްޔާ. ޖޯޝުގަ އަދު ވިދާލާ މި ހަފްލާ ތެރޭ. ޖޯޝުގަ އަދު ވިދާލާ މި ހަފްލާ ތެރޭ. ފޯރިއާ އެކު އުފަލުގަ ކިޔާ ޝުކުރުގަ. ފޯރިއާ އެކު އުފަލުގަ ކިޔާ ޝުކުރުގަ. ވާ ޖަލީސުން ޖަލީސާއިން ޝާމިލް މިކޮށް. ވާ ޖަލީސުން ޖަލީސާއިން ޝާމިލް މިކޮށް. ވާނެހެން ހިތުގެ ލޯބިން ކިޔާ ޝުކުރިއްޔާ. ވާނެހެން ހިތުގެ ލޯބިން ކިޔާ ޝުކުރިއްޔާ. އަލީން، މި ޓެކްނޮލޮޖީގެ ޒަމާނުގަ ދިވެހި ދަރިން ހާދަ މޮޅޭ ދޯ؟ ބައިނަލްއަގްވާމީ އަދި ރާއްޖޭގެ ފެންވަރުގަ ވެސް ތަފާތު ވަނަތައް އެބަ ހޯދާ. އޭއައިގެ ޒަމާނުގަ މިއީ ދިވެހިންނަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. އާނ، ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް. ކޮބާ އަލީން، މިހާރު ހުރިހާ ފަރާތްތަކަށް ޝުކުރު އަދާކޮށް ނިމުނީތަ؟ އަލީންއަށް ހީވަނީ އެބައި ފުރިހަމަވެއްޖެހެން. އެހެން ނަމަވެސް، ޝުކުރު އަދާ ނުކުރެވި ފަރާތެއް ވާނަމަ، އެފަރާތެއް ވެސް މި ޝުކުރުގަ ޝާމިލްކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރުގެ އައިޓަމް އަޅުގަނޑުމެން ނިންމާލާނީ، އަދިވެސް އެއްފަހަރު މި ހަފުލާގެ ދިރުން ކަމުގައިވާ މަތީ އަރުތަވެރިންނަށް މަޑު ފިޔާތޮށި ފިނިފެންމަލުގެ ވަސްމީރު ގުލްދަސްތާތަކުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން. ޝުކުރިއްޔާ. ކޮބާ ދެން މިހާރު ވޯލްޑް ކަޕްގެ ފައިނަލް މެޗުވެސް ބަލާލެވޭނެ ދޯ؟ ހިނގާ ދެން ނިންމާލަމާ. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށަހެޅި ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ މި އުފާވެރި ރަސްމިއްޔާތު ނިމުމަކަށް މިއައީ. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވުމަށް އެންމެހާ ބޭފުޅުން ކޮޅަށް ތެދުވެ ވަޑައިގެންނެވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.